캠핑 에어컨 후기입니다. 캠핑장에서 2박 3일 차박시 사용하였으며 몸에 열이 많은 저는 쾌적함과 약간의 시원함을 느낀 정도였으나 제 아내는 새벽에 추웠다고 합니다. 제품의 구성품을 한번 보시겠습니다. 배기 브라켓, 플라스틱이구나. 이렇게 3단. 그다음에 드레인 호스. 열기 토출구 부분 부속품입니다. 냉기 토출구 부분 부속품입니다. 샤시 마감재가 3단이긴 하나 길이가 짧아 추가 구성품을 따로 구매해야 합니다.
소리와 약품의 소리 차이입니다. 샤시 마감재와 흡기 부속품을 구매하고 직접 만들어 설치해 보았습니다.